반갑습니다, 여러분. 오늘은 우리 그 현장 작업 차량 중에 2.5톤 덤프 트럭입니다. 기아에서 나온 프론티어 2.5톤 덤프 트럭이고, 이 차량을 소개시켜 드리려고 합니다. 이 차량은 사용 중에 한번 배터리를 플러스 마이너스를 잘못 연결해 가지고 아마 그 차가 이제 서버렸어요. 그 선 상태로 한 3-4년 동안 그대로 방치를 했거든요. 그런 걸 이제 뭐 폐기 처분할까 어쩔까 이래 고민하던 중에 내가 안 고쳐 보겠다 이래 가지고 제가 요 휴즈박스를 교체를 하고, 그 다음에 이제 시동은 걸린 상태에서 이제 이 클러치가 너무 오랫동안 방치해 놓으니까 작동이 안 되더라고요. 그래서 클러치 손 좀 보고, 그 다음에 앞 브레이크가 편제동이 되더라고요. 그래서 쇼바부터 시작해서 앞 브레이크 시스템은 제가 직접 새로 싹 교체를 해가지고 그래가 지금 잘 사용 중입니다. 이 차량 가지고 현장 하나도 뭐 깔끔하게 마무리했고, 현재 뭐 배터리가 이래 뭐 용량이 다른 게 이래 뭐 들어가 있지만은 뭐 사용하는 데는 문제는 없고, 아직까지 시동도 잘 걸리고 아무 문제 없이 사용 중입니다. 그래 뭐 지금 상태가 안 좋아 보여도 현장에서 사용하는 데는 아무 문제가 없습니다. 그 공사 현장에서 현장 안에서만 왔다 갔다 하면서 움직이는 차량으로 지금 사용 중이기 때문에 뭐 그 고속으로 주행하는 것도 아니고 그렇습니다. 그래서 적재함도 일부 보강해 가지고 사용 중이고, 내부를 한번 스타트 모터가 간헐적으로 시동이 안 걸리길래 안에 이제 마그네트가 안 좋아 가지고 얼마 전에 교체를 했고요. 나머지 부분은 거의 뭐 기존 그대로 사용 중입니다. 차량 내부는 이렇게 생겼고요. 아직까지 이 차량이 현장에서는 그 공도에서도 어느 정도 운행되고 있는 차량으로 알고 있고, 뭐 남아 있으니까 부속도 요즘 신형 차량 부속 구하는 것보다는 거의 비슷하게 신형 차량과 비슷하게 부품 구매가 가능한 것 같아요. 이제 브레이크 안에 라이닝하고 브레이크 호스 파이프하고 이번에 구매할 때 아무 문제가 없었거든요. 부품도 잘 나오고 있고 그렇습니다. 요 휴즈박스가 이번에 새로 제가 교체했던 휴즈박스네요. 이상 설명을 마치겠습니다. 감사합니다.